హలో అందరికీ. నేను చెప్పబోయే టిప్పు ఏంటంటే, చిన్నపిల్లలకు జలుబు గురక అంటారు కదా, 3, 4 నెలల, 6 నెలల, సంవత్సరం పిల్లలు వాళ్ళకు బాగా జలుబైన మన పెనం మీద ఇట్లా కొంచెం వేడిగా చేసి ఇట్లా కొంచెం వేడి చేసి తీసి, బాగా వేడి చేయద్దు, కొంచెం వేడి చేయాలి. పిల్లలకు పెట్టే విక్స్ ఉంటుంది కదా, ఆ విక్స్ ఇట్లా రాయాలి మొత్తం. ఇట్లా మంచిగా రాసి 2 ఆకులకు రాసి ఇట్లా ఇట్లా వాళ్ళ తలపైన అలా మాడపైన ఇట్లా పెట్టి మంచిగా ఇట్లా పుల్ల కట్టాలి. ఆ జలుబు ఆ గురుకు కనులు బంద్ అయ్యేదాకా ఇట్లా కట్టండి పుల్ల. పిల్లలకు తొందరగా నయం అవుతుంది, హాస్పిటల్ తీసుకుపోయే పని ఉండదు. ఈ వీడియో నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.